الحمد لله رب العالمين، والعاقبة للمتقين، والصلاة والسلام على المبعوث رحمة للعالمين، صلوات الله وسلامه وبركاته عليه وعلى آله وصحبه وسلم تسليما كثيرا. أما بعد. ލޮބުވެތި އަޚުން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ގިނަގިނައިން ޙަމްދު ކުރަން ޖެހޭ، ޝުކުރު ކުރަން ޖެހޭ. އަޅުގަނޑުމެން އެކަލާނގެ ނިޢުމަތުން، އެކަލާނގެ ރަޙްމަތުން، އެކަލާނގެ ރުހިވޮޑިގަންނަވާ ދީނުގަ، އެ އިލާހު ދެއްކެވި ހިދާޔަތުގަ، އިސްލާމް ދީނުގަ ތިބިކަމަށްޓަކާ، ހެނދުނާ ހަވީރު، ރޭގަނޑާ ދުވާލު، ދެ ދުނިޔޭގެ ބާއްޖަވެރިކަން އޮތް ހަމައެކަނި މަގު އެއީ ﷲގެ މަގު، އެކަލާނގެ ދީން. ހަމަ އެއާއެކުގަ އަޅުގަނޑުމެން އަމިއްލަ ނަފްސާ މެދުގަ، އަނބި ދަރީންނާ މެދުގަ، އަޅުގަނޑުމެންގެ އާއިލާޔާ ރަޙްމަތްތެރިންނާ މެދުގަ، އަހަރުމެންގެ ވަށައިގެން އުޅޭ އަވަށްޓެރިންނާ، މުސްލިމް އަޚުންނާ އުޚްތުންނާ މެދުގަ ވިސްނަން ޖެހޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން އެންމެންނަށް ހިދާޔަތް އިތުރަށް ދައްކަވާތި. ހިދާޔަތް ފުރިހަމަ ކުރައްވާތި. ޞިރާޠުލް މުސްތަޤީމް، އެ މަގުގަ އެންމެ ފުރިހަމަ ގޮތުގަ، އެންމެ ރިވެތި ގޮތުގަ ތިބެވޭތޯ. މި ޣާފިލުކަން ވަރަށް ބޮޑު. މާއްދީ ދުނިޔޭގެ ކަންކަން ވަރަށް ގިނަ. އަދި ކިޔެއް އަޅުގަނޑުމެން ދުޢާ ކުރަން ޖެހޭ، ﷲ އަށް ދަންނަވަން ޖެހޭ. މާތް ﷲގެ ކޯފާވޮޑިގަންނަވާ މަގު، ފާސިޤުންނާ ފާޖިރުންގެ މަގު، ފާޙިޝް ކަންތައްތަކާ މުންކަރާތުގެ މަގުން މާތް ﷲ ސަލާމަތް ކުރައްވާތި. އަދި އެއަށްވުރެ ބޮޑަށް ނިފާޤު، މުނާފިޤުންގެ މަގު، ނިފާޤުން ސަލާމަތް ކުރައްވާތި. ސަބަބަކީ، އަޅުގަނޑުމެންގެ މި ޒަމާނަކީ އީމާންކަމާ އިސްލާމްކަމުގެ ވާހަކަ އަޑުއިވޭލެއް ވަރަށް ގިނަ ނަމަވެސް، އޭގެ ހަގީގަތާ މެދުގަ ވިސްނާ ފިކުރުކޮށް، އެ ހަގީގަތް ރަނގަޅަށް ދެނެގަންނަން މަސައްކަތް ކުރެވޭލެއް މަދު. އަދި ކިޔެއް އަޅުގަނޑުމެންގެ އީމާންކަން، އަޅުގަނޑުމެންގެ އިސްލާމްކަން ގެއްލިދާ ފަދަ ބައިވަރު ފިތުނަތައް އަޅުގަނޑުމެންގެ ވަށާލެވިފަވޭ. އަޅުގަނޑުމެންގެ އާޚިރަތް ގެއްލިދާ ފަދަ ބައިވަރު ފިތުނަތައް އަޅުގަނޑުމެންނަށް ޖެހިފަވޭ. އަޅުގަނޑުމެން ދިރިއުޅޭ ދުނިޔެ މިވަނީ ވަރަށް ބޮޑަށް ފިތުނަ ފަސާދަ އާންމުވެފަ. ހުރިހާ ތަނެއްގަ، ކޮންމެ ތަނެއްގަ ކުރާ ހުރިހާ ކަމެއް އެންމެންނަށް ފެނޭ، އެންމެންނަށް އިނގޭ، އެންމެންނަށް އިވޭ ކަހަލަ. ނުބައި ކަންތައްތަކުގެ ނުބައިކަން މީސްތަކުގެ ކުރިމަތީގަ ކުޑަކުޑަ އެއްޗަކަށް ބަދަލުވެގެން ދަނީ. އެހެނީ، އެންމެންވެސް ނުބައިކަމެއްގެ ޚަބަރު ލިބިއްޖިއްޔާ ވަރަށް މަޖާ ކަމަކަށް ހަދާފަ، ފޯރި ނަގާ، ޖޯކަކަށް ހަދާގެން، ފޫހިފިލުވަން، މުނިފޫހިފިލުވަން އެކަކު އަނެކަކަށް ފޯވާޑް ކުރުމާ، އެކަކު އަނެކަކަށް ދެއްކުމާ، އެ ވާހަކަތައް ފެތުރުމުގަ އެންމެން ބިޒީވެފަ. فلا حول ولا قوة إلا بالله. އަޅުގަނޑުމެން ދުޢާ ކުރަންޖެހޭ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ދެއްވި ނިޢުމަތް ފުރިހަމަ ކޮށްދެއްވާތޯ، އިތުރަށް ދެއްވާތޯ، އަދި އެކަލާނގެ ދީންމަތީގަ ސާބިތުވެ ތިބެވޭތޯ ތެދުވެރިކަމާއެކު. އެހެނީ، ޞާލިޙުން ދިރިއުޅެނީ އީމާންކަމުގެ ބަގީޗާ، އިސްލާމްކަމުގެ ބަގީޗާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހަނދުމަކޮށް، އެކަލާނގެ ޛިކުރު ކުރެވޭ ބަގީޗާއެއް. ރިވެތި އަޚްލާޤުން ފުރިފައިވާ ބަގީޗާ. ޞާލިޙުންގެ ބަގީޗާގަ އެންމެ މަތިވެރި، އެންމެ މާތް ސިފަތަކުގެ ތެރެއިން އެއް ސިފަޔަކީ ތެދުވެރިކަން. އެ މާތް ﷲ ދުނިޔޭގަ ލެއްވި އެންމެ ތެދުވެރި އިންސާނުންނަކީ ނަބިއްޔުންނާ ރަސޫލުން، ރަސޫލުންނާ ނަބިއްޔުން. އެބޭކަލުންނަށް ޙައްޤު ގޮތުގަ އީމާންވި ޞިއްދީޤުން، ޞާލިޙުން، ޝަހީދުން. އެބޭފުޅުންނަކީ ޙައްޤު ގޮތުގަ ތެދުވެރިކަމާއެކުގަ ޤަބޫލުކުރި މީހުން، ތެދުވެރިކަމާއެކުގަ ދުލުން ހެކި ދިން ބޭފުޅުން، އަދި އޭގެ ޙަޤީޤަތް އެބޭފުޅުންގެ ޢަމަލުން ފެންނާނެ. ލޮބުވެތި އަޚުން، އިންސާނަކަށް ދުލުން ބުނުމަކީ ވަރަށް ފަސޭހަ ކަމެއް. ދުލުން ބުނެލުމަކީ ވަރަށް ފަސޭހަ ކަމެއް. އެނީ އެ ބުނެވޭ އެއްޗެއްގެ ހަގީގަތާ މެދު ނުވިސްނާ ބުނަންޏާ، އެ ބުނެވުނު އެއްޗެއްގެ ނަތީޖާއާ މެދުގަ ނުވިސްނާ މީހަކަށް ވަރަށް ފަސޭހަ. އެހެންވީމަ އަޅުގަނޑުމެންގެ ތެރޭގަ ވަރަށް ގިނައީ ބުނާ މީހުން. ކޮންމެ އެއްޗެއް ވެސް ކިޔާލަންވީ، ކޮންމެ އެއްޗެއް ވެސް ބުނަންވީ. އަޅުގަނޑުމެން މި ބަގީޗާގަ ހަނދާން ކުރަން ޖެހޭ، ވިސްނާލަން ޖެހޭ މުހިއްމު ކަމެއް މީ. ތެދުވެރިކަން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިންސާނާގެ ނިޔަތް އޭނާގެ ހިތަށް ބައްލަވާ ވޮޑިގަންނަވާ. އޭނަ ބުނާ އެއްޗެއް އޭނާގެ ހިތުގަ އޮތްތޯ؟ އޭނަ ކުރާ ޢަމަލު އޭނާގެ ހިތުގަ އޮތްތޯ؟ އެ ބަހާ ޢަމަލުގަ އޭނަ ތެދުވެރިތޯ؟ އަޅުގަނޑުމެން 100% ތެދުވެރިއެއް ނޫން. އަޅުގަނޑުމެން ޝަހާދަތް ކިޔާ މިތިބީ އަޅުގަނޑު މުސްލިމު. އެހެން ނަމަވެސް އިސްލާމް ކަމުގަ މި ދީނުގަ އަޅުގަނޑުމެން އެއްކޮށް ތެދުވެރިތޯ؟ އެކި މީހުން އެކި ވަރުވަރަށް ތެދުވެރިކަމުގަ ވެސް އެކި މިން އޮވޭ. އެ ތެދުވެރިކަމުގެ ގަ އެމީހެއްގެ އެ މިންކުރެވޭ ވަރަކުން އޭނަގެ އީމާންކަމާ އޭނަގެ ޢަޤީދާ އޮންނާނެ. އަޅުގަނޑުމެން އީމާންކަމާ އިސްލާމްކަމުގެ ވާހަކަ ވަރަށް ގިނައިން ދައްކާ. އެހެން ނަމަވެސް އޭގަ އަޅުގަނޑުމެން ތެދުވެރިތަ؟ މުހިއްމު ސުވާލަކީ. ރަސޫލު ބޭކަލުންނާ ނަބީ ބޭކަލުންގެ ތެދުވެރިކަން އެ ފުރިހަމަ މިނަށް އަޅުގަނޑުމެންނަށް ނުލިބިދާނެ. އެކަމަކު، އަޅުގަނޑުމެންނަށް އެބޭކަލުން ނަމޫނާއަކަށް ބަލާ، އުއްމަތުގެ ތެދުވެރިކަން ދެއްކެވި އެބައިގެ ތެދުވެރިކަމުގެ ތަޢުރީފު މާތް ﷲ ބާވާލައްވާފަވާ ޞަޙާބީން. އެ ނަމޫނާއަކަށް ބަލައިގެން އަޅުގަނޑުމެން މަސައްކަތް ކުރަން ޖެހޭ އަޅުގަނޑުމެންނަށް ތެދުވެރިކަން އަޅުގަނޑުމެންގެ ކިބައިގަ އަބަދުވެސް ހުރޭތޯ. އަޅުގަނޑުމެން ކުރާ ކަންތައްތަކާ އަޅުގަނޑުމެން ބުނާ ބަހުގަ އަޅުގަނޑުމެން ތެދުވެރިވާން ވަރަށް ބުރަ މަސައްކަތް ކުރަން ޖެހޭ ކަމެއް. އަބަދާ އަބަދު މަސައްކަތް ކުރަން ޖެހޭ ކަމެއް. އެހެން ނޫންނަމަ އަޅުގަނޑުމެން ޣާފިލުވާ ވަގުތުގަ އަޅުގަނޑުމެންނަށް ތެދުވެރިކަމާ ޚިލާފަށް އަޅުގަނޑުމެންނަށް ދެވޭ. މާތް ﷲ އެންމެ ރުހިވޮޑިގަންނަވާ އެއް ސިފައެއް ތެދުވެރިކަން. އެހެންވެ، މާތް ނަބީ ޢަލައިހިއްޞަލާތު ވައްސަލާމް ފޮނުއްވުނީ ތެދުވެރިކަމަށް ލޯބިކުރާ ބައެއްގެ ތެރެއިން. ތެދުވެރިކަން އެއީ އަގުހުރި އެއްޗެއްކަން ގަބޫލުކުރާ ބައެއްގެ ތެރެއިން. އެއީ ޢަރަބި. ޖާހިލީ ޒަމާން. އެހެން ނަމަވެސް، ވަރަށް ނުބައި ކަންތައްތައް ހުރި، ވަރަށް ނުބައި ކަންތައްތައް ހުރި. ޝިރުކަށްވުރެ ދެން ވަކިން ނުބައި ކޮންކަމެއް އޮންނާނެ ދެއްތޯ؟ ޝިރުކުގެ އިތުރުން ވަރަށް ގިނަ ނުބައި ޢަމަލުތައް އޮތް މުޅި ދުނިޔޭގަ، ޢަރަބި ކަރައިގަ. މައްކާ، ޖަޒީރަތުލް ޢަރަބު. އެކަމަކު، އެމީހުންގެ ކިބައިގަ ހުރި ވަރަށް ރަނގަޅު ސިފަތަކެއް. އެއީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެބައެއްގެ ތެރެއިން މި ދީން އިޚްތިޔާރު ކުރެއްވެވި. އެބަޔަކަށް، އެބައެއްގެ ތެރެއިން މި ދީން ފޮނުއްވެވި. އެންމެ ބޮޑު އެއް ސަބަބަކީ، އެމީހުންގެ ގާތުގަ ތެދަކީ ވަރަށް ބޮޑު އެއްޗެއް. ތެދުވެރިވުމަކީ އިންސާނެއްގެ ކިބައިގަ ވެއްޖެ ހުންނަން ޖެހޭ ސިފައެއް. ދޮގުހަދާ މީހުންނަކީ އަގެއް ހުރި ބައެއް ނޫން. ދޮގުހަދާ މީހުންނަކީ ވަރަށް ނިކަމެތި ދަރަޖައެއްގެ ބައެއް. ޝިރުކާ ކުފުރުގެ ހާލަތުގަ ވެސް ދޮގުހަދަން ފޫހިވާ، ދޮގުހަދަން ޖެހިލުންވާ، ދޮގެއްގެ ތުހުމަތު އެޅިދާނެތީވެ ތެދުވެރިކަމުގަ ހިފަހައްޓަން މަސައްކަތް ކުރި އެ ސިފަ ހުރި ބައެއް ޢަރަބިންނަކީ. އެހެންވެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެމީހުންގެ ތެރެއިން ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ފޮނުއްވި. ބައްލަވާ، އެކަލޭގެފާނުގެ ތެދުވެރިކަމާ އަމާނާތްތެރިކަމާ އެމީހުން އެކަމަށް ތަޢުރީފް ކުރޭ. އެހެންވެ، އެ މުޖުތަމަޢުގަ އެކަލޭގެފާނު، ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ފެނިވަޑައިގަތުމުން އެކަލޭގެފާނު ޙާޟިރުވެވަޑައިގެންނެވުމުން އެ ރަސޫލުކަމެއް ނާދޭ. އެމީހުންނަށް އެ ތެދުވެރިކަމުގެ ސިފަ މޮޅުވެފައިވާ ވަރަކީ، އެމީހުން އެކަލޭގެފާނަށް މުޚާޠަބުވަނީ، އެކަލޭގެފާނުގެ ވާހަކަ ދައްކަނީ، الصادق الأمين، الصادق الأمين. އެ ތެދުވެރިޔާ ވަޑައިގަންނަވާ، އެ ތެދުވެރިޔާ އަތުވެއްޖެ، އަމާނަތްތެރިޔާ އަތުވެއްޖެ. ސުބްޙާނަﷲ. ކިހާ އަގުހުރި ބައެއް. މިއަދު އަޅުގަނޑުމެންގެ ތެރޭގަ ތެދުވެރިއެއް ދޮގުވެރިއެއް މި ވާހަކަ ނުވެސް ދެކެވޭ އެހާ ބޮޑަކަށެއް. ކީއްވެގެން؟ އަޅުގަނޑުމެންގެ ތެރޭގަ، އަޅުގަނޑުމެންގެ މި ޒަމާނުގަ ދޮގަކީ ވެސް އާދައިގެ އެއްޗެއް. ވަކި ކަމަކަށް ނޫން، ވަކި ބައެއްގެ ތެރޭގައެއް ނޫން، ވަކި ދާއިރާއަކަށް ނޫން، ހުރިހާ ކަމެއްގަ ހުރިހާ ދާއިރާއެއްގަ ދޮގު އިންތިހާޔަށް އާއްމުވެއްޖެ. އެހެންވީމަ، އިންސާނުންގެ އަގު ވެއްޓުނީ އެ ހިސާބު. ހުރިހާ ކަމެއް ފަސާދަވެ، ހުރިހާ ކަމެއް ނުބައިވެ ދިޔުމުގެ ސަބަބު އެއީ، ޞާލިޙުން ގައިގަ ހުންނަން ޖެހޭ މި ރީތި އަދަބު، ތެދުވެރިކަން ނެތިގެން ދިޔުމަކީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފިރިހެނުން ކަމުގަ އެ ތަޢުރީފުގެ ބަސް ވަޙީ ކުރައްވާ ވަނީ ތެދުވެރިންނަށް. رجال صدقوا ما عاهدوا الله عليه. އަޞްޙާބޭކަލުންގެ ވާހަކައެއް. އެ ބޭކަލުންނަކީ ފިރިހެނުންނޭ. ކޮންކަހަލަ ފިރިހެނުންނޭ؟ ކީއްވެގެން އެމީހުން ފިރިހެންވަންތަކަމުގެ ސިފަ މާތް ﷲ އެ ދެއްވީ؟ رجال. އެއީ ފިރިހެނުންނަކީ. ކޮންކަހަލަ ފިރިހެނުން؟ صدقوا ما عاهدوا الله عليه. އެމީހުން ﷲ އަށް ޢަހުދުވެ، ﷲ އަށް ކޮށްފައިވާ ޢަހުދުގަ އެމީހުން ތެދުވެރިވީ. فمنهم من قضى نحبه. އޭގެ ތެރެއިން އެއްބައި ބޭކަލުން ބައެއް ޞަޙާބީން އެ ތެދުވެރިކަން ދައްކަވާ، އެ ތެދުވެރިކަމުގަ ސާބިތުވެވަޑައިގެން، އެ ބޭކަލުންގެ މާތް ﷲ އަށް ކުރައްވާފައިވާ ޢަހުދު ކަށަވަރުގެ މަތީގަ ދުނިޔެ ދޫކޮށް ޝަހީދުވެ ﷲ ގެ ޙަޟްރަތަށް ހިނގައްޖެ. ومنهم من ينتظر. ބާކީ ތިބި މީހުން އިންތިޒާރުގައި ތިބި، އިންތިޒާރުގައި. އަޅުގަނޑުމެންގެ މި ތެދުވެރިކަމުގެ އިންތިޒާރު ކިހާ ހިސާބަކަށްތޯ ދާނީ؟ ލޮބުވެތި އަޚުން، ވަގުތު އަންނާނެ ކޮންމެ މީހަކަށް ވެސް. މި އާޔަތް މާތް ﷲ ބާވާލެއްވީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ މަދީނާ މުނައްވަރާ ހިޖުރަ ކުރައްވާ، އަޞްޙާބޭކަލުން ހިޖުރަ ކުރައްވާ، އިސްލާމީ ދައުލަތް ބިނާ ކުރެވުނު ވަރަށް ނުރައްކާތެރި، ވަރަށް ބިރުވެރި ހާލަތެއް، ސިޓުއޭޝަންއެއް. އެކަލޭގެފާނު މައްކާއިން ނުކުމެވަޑައިގެން ބީރައްޓެހި ރަށެއްގަ ގޮސް، އެ ގައުމުގެ މީހުން އިސްލާމްވި ނަމަވެސް އޭގެ ތެރޭގަ ތިބި ގައުމުގެ އިސް ބޮޑެތި މީހުންގެ ތެރޭގަ އޮތް ޖަމާޢަތެއް ބޭރުފުށުން އިސްލާމް ދީން ދައްކައިގެން އެތެރެފުށުން ކުފުރު ފޮރުވައިގެން، ތެދުވެރިކަމާ ޚިލާފް ދޮގު މަކަރު. އެއީ އެންމެ ނުރައްކާ މީހުން. ބޭރުފުށުން ތިމާގެ މީހުން، ބޭރުފުށުން ގާތް މީހުން، ހެޔޮއެދޭ މީހުން، އެތެރެފުށުގަ ޢަދުއްވެއް، ޚަތަރުވެރި މީހުން. ވަރަށް ނުރައްކާ. ވަށައިގެން ކުފުރުގެ ޤަބީލާތަކާ ގައުމުތައް މީހުން. އަދި ދުނިޔޭގެ އެންމެ ބާރުގަދަ، ދުނިޔޭގެ ސިޔާދަތަށް، ދުނިޔޭގެ ވެރިކަމަށް ތަޅާފޮޅާ އެންމެ ވަރުގަދަ ދެ ބާރުގެ މެދުގަ މުސްލިމު ދައުލަތް އުފެދިގެން ބިންގާ އެޅެން. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމައަށް ﷲ ހުއްދަ ދެއްވި ހިޖުރަ ކުރެއްވި ފަހުން އިސްލާމް ދީނުގެ ދިފާޢުގަ، ނަފްސުގެ ދިފާޢުގަ ހަނގުރާމަ ކުރުން. ހަނގުރާމަ ދަތުރެއްވެސް ނޫން އެކަލޭގެފާނު މުސްލިމުންގެ އަތުން މައްކާގެ އަހުލުވެރިން ފޭރުނު ގޯތި ގެދޮރާ މުދަލާ މި ހުރިހާ އެއްޗެއްގެ ބަދަލުގަ ﷲ ޙަލާލު ކުރެއްވި ޤުރައިޝް ހަނގުރާމަ އިޢުލާނުވެފަ އޮތީ ހަނގުރާމައިގެ ދުވަސްވަރު. އެހެންވީމަ ޤުރައިޝްގެ މުދާ ﷲ ޙަލާލު ކުރެއްވި. އެހެންވީމަ ރަސޫލު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ވިދާޅުވީ، ޝާމް ކަރައިން މައްކާއަށް ދަތުރުކޮށްފަ އަންނަ ޤާފިލާއެއް އެބަދޭ، އޭގަ ޤުރައިޝްގެ މުދާ އެބަހުއްޓޭ. ވިޔަފާރި ޤާފިލާއެއްގަ ހަނގުރާމަވެރިންނެއް ނުތިބޭނެ. ދެން އެމީހުންގެ ދިފާޢުއަށް ގެންގުޅޭ ކަނޑި ކަހަލަ ލުއި ހަތިޔާރެއް ގެންގުޅޭ. މާގިނަ މީހުންނެއް ނުތިބޭނެ. އެހެންވީމަ، މިހާރު ތައްޔާރަށް ތިބި މީހުން ތިމަން ކަލޭގެފާނުގެ ވަގުތު ނުކުންނާށޭ. ނެތް ތައްޔާރުވާކަށް ވަގުތެއްވެސް. އެ އިޢުލާނު އަޑު އިވި، އެވަގުތު ތައްޔާރަށް ތިބި ބޭފުޅުން އެކަލޭގެފާނުގެ ނުކުމެވަޑައިގެންނެވި. ގިނަ އަންޞާރު، މުހާޖިރުންގެ ބައެއް. އީމާންކަމާ އިސްލާމްކަމުގަ ތެދުވެރި ޞަޙާބީންގެ ވަރަށް ގިނަ ބޭފުޅުން މަދީނާގަ އެދުވަހު ނުކުމެވަޑައި ނުގަނެވުނު ބޭފުޅުން ތިއްބެވި. އެހެނީ ރަސޫލު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އެންމެންނަކަށް ނުކުންނާކަށް ނާންގަވާ. އެކަލޭގެފާނު އިޢުލާން ކުރެއްވި ވަގުތުގަ ތައްޔާރަށް، ވަގުތުން އާދެވެން ތިބި މީހުން އަންނާށޭ އެންގެވި. އެވަގުތުގަ ދެވެން ތިބި މީހުން ދިޔައީ. މާތް ﷲ މެދުވެރި ކުރެއްވީ އެހެން ގޮތެއް. އެކަލޭގެފާނު ޕްލޭން ކުރެއްވެވީ، އެކަލޭގެފާނު ރޭވެވީ ވިޔަފާރި ޤާފިލާ. މުސްލިމުންގެ ޙާލަތު، މުސްލިމުންނަށް ބޭނުން ޖެހިފަ އޮތީ ވަރަށް ބޮޑަށް. މުސްލިމުންގެ އަތުން ވަރަށް ބައިވަރު މުދާ ވެއްޖެ މުޝްރިކުން ފޭރިފަ އަތުލާފަ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޕްލޭނަކީ މުޝްރިކުންނާ މުސްލިމުންނާ ދެބައިމީހުން ބައްދަލުކުރުން. ބަދުރުގެ މައިދާނުގަ ވަރަށް ބޮޑު ހަނގުރާމައެއް ހިނގި. 300 މުސްލިމުންނާ 1000 މުޝްރިކުން. ސުބްޙާނަﷲ. ބަޔަކު އެހާ ތައްޔާރު ނުވެ ތިއްބާ ކުއްލި ގޮތެއްގަ މެދުވެރި ކުރެއްވި، މެދުވެރިވި ހަނގުރާމައެއް. އެކަމަކު މުޅި އިސްލާމީ ތާރީޚުގެ އެންމެ ބޮޑު ފަތަޙައެއް ކަމުގަ ނިމިގެން ދިޔައީ. އެ ދުވަހަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޔައުމުލް ފުރްޤާންގެ ނަމުން ނަން ދެއްވި، ޙައްޤާ ބާޠިލު ވަކިކޮށްދިން ދުވަސް ކަމުގަ. އެދުވަހު ހަނގުރާމަ ހިނގާ، މުސްލިމުންނަށް ފަތަޙަ ލިބި، ނަޞްރާ ފަތަޙަޔާ ކާމިޔާބާއެކުގަ ތެދުވެރި މުއުމިނުންކޮޅު މަދީނާޔަށް ވަޑައިގެންނެވި ދުވަސް، މަދީނާޔަށް އެ ދުވަހަކީ މުސްލިމުން އެންމެން އުފާކުރި ދުވަސް. އެދުވަހު ކިހިނެއް ވާނީ؟ އީމާންކަމާ އިސްލާމްކަމުގެ ތެދުވެރި މުސްލިމުންގެ ތެރެއިން ތެދުވެރި މުސްލިމުން އެކަމު އެ ހަނގުރާމައިގަ ބައިވެރި ނުވެވުނު ބޭފުޅުން. އެ ބޭފުޅުން ތިބީ ތިމަންނަޔަށް ދެވުނު ނަމައޭ، ހާދަ ދެރައޭ، ތިމަންނަށް އެ ވަގުތުކޮޅު ގެއްލުނީ. އިންތިޒާރުގަ ތިބީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެބޭކަލުންގެ ތެދުވެރިކަން އިމްތިޙާނު ކުރައްވާނީ ކޮން ވަގުތެއްގަތޯ؟ އެދުވަހު ޝަހީދުވެގެން ދިޔަ ބޭފުޅުން ދިޔަ. ދެން ތިބި ބޭފުޅުން ތިއްބެވި އިންތިޒާރުގަ. އެހެން ހުއްޓަ އޭގެ އެއް އަހަރު ފަހުން މައްކާގެ މުޝްރިކުން ބަދުރުގެ ހަނގުރާމައިގަ ލިބުނު ގެއްލުމުގެ ބަދަލު ހިފުމަށްޓަކާ އެބައިމީހުން މަދީނާއަށް ހަމަލާ ދިނުމަށްޓަކާ ބޮޑު ވަރުގަދަ ލަޝްކަރެއް ތައްޔާރުކޮށް. އެއް އަހަރު ތެރޭގަ މުސްލިމުންގެ އާބާދީ އެހާ ބޮޑެއް ނުވޭ، މުސްލިމުންނަށް އަދި އެހާ ބޮޑެތި ތައްޔާރީތަކެއް ނުވެވޭ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޞަޙާބީންނާ މަޝްވަރާ ކުރައްވަނީ. ކިހިނެއް ހަދާނީ؟ ކޮބާހޭ ތިބޭކަލުންގެ މަޝްވަރާއަކީ؟ މައްކާގެ ލަޝްކަރު އޭގެ ހުރި ބިޔަ މިނުގަ، އޭގެ ބޮޑު މިނުގަ، އޭގެ ހުރި ބާރާ އެކީގަ އަތުވެއްޖެ. ތިމަންކަލޭގެފާނަށް ފެނިވަޑައިގަންނަވާ ގޮތަކީ، މުސްލިމުންގެ ހަނގުރާމަވެރިން، މުސްލިމުންގެ މުޖާހިދުން މަދޭ. އެހެންވީމަ، މަދީނާގަ މަޑުކުރާނީ، އެބައިމީހުން މަދީނާއަށް ވަންނަން އުޅެންޏާ ހަމަލާ ދޭނީ، ދިފާޢު ކުރާނީ. އޭރުން އޭގެ ފައިދާއަކީ، މުސްލިމުން އާބާދީ އެއްކޮށް އެ ދިފާޢުގަ ބައިވެރިވެވޭ. ކުޑަކުދިންނަށް ގޭގެ، ކުޑަކުދިންނަށް އަންހެންވެރިންނަށް ގޭގެ ފުރާޅު މައްޗަށް އަރާ ތިބެގެން ގާއުކާވެސް ހަމަލާ ދެވޭނެތާ، ދުޝްމަނު ފަހަތްޖައްސަން މަސައްކަތް ކުރެވޭނެ. ސުބްޙާނަﷲ، ކިހާ ބޮޑު ޙާޖަތެއް ބޭނުމެއް މުސްލިމުންނަށް ޖެހިފައި އޮތީ. އެކަމަކު، މަޝްވަރާއަށް ހުޅުވާލެވުނީމަ، މަޝްވަރާގެ އިޚްތިޔާރު ދެވުނީމަ، ޞަޙާބޭކަލުންނަށް އެނގިވަޑައިގަންނަވާ، އެއީ ﷲ ގެ ޙަޟްރަތުން ދެވޭ ހުއްދައެއްކަން، އެއީ މާތް ﷲ ގެ ނަބިއްޔާ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އެ ބޭނުންފުޅުވެ ވަޑައިގަންނަވާ ކަމެއްގަ ހުރިހާ ބޭފުޅުންގެ ރައުޔު އެކަލޭގެފާނު އަޑުއައްސަވާނެކަން. އެ ވަޙީން ވަކި ޙުކުމެއް ނާންނަ ކޮންމެ ކަމެއްގަ މަޝްވަރާއަށް ފުރުޞަތު ލިބިއްޖިއްޔާ ވާހަކަ ދެއްކޭ. މުނާފިޤުންގެ ރައީސް އިބްނު ސަލޫލް މިކަލޭގެ ވަރަށް އަވަހަށް ކީރިތި ރަސޫލާއަށް ތާއީދުކޮށްފި އެދުވަހު. ވަގުތު ބުނެ، ތިމަންނަ ތާއީދޭ ﷲ ގެ ރަސޫލާ، ރަސޫލާ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ނިންމުމަށް ތިމަންނަ ތާއީދޭ. މަޝްވަރާގެ ވަގުތުގަ ރަސޫލާއަށް ތާއީދު ކުރުން ލާޒިމެއް ނޫން. ސަބަބަކީ، ރަސޫލު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އަޞްޙާބޭކަލުންނަށް މަޝްވަރާއެއް ހުޅުވާލެއްވި، އަދި އެކަލޭގެފާނަށް ބޮޑަށް ފެނިވަޑައިގަންނަވަނީ މި ދުނިޔަވީ ގޮތުން މިހެންނޭ ހަދަން، އޭގެ ފައިދާއަކީ މިއޭ. ވަޙީގެ ނިންމުމެއްގަ އެކަލޭގެފާނު މަޝްވަރާއަކަށް ނާއްސަވާނެ. މި ވަރަށް ބޮޑަށް ތަފާތުކޮށް އެނގެންޖެހޭ ކަމެއް. ވަޙީން ﷲ އަންގަވާ ކަމެއްގަ އެކަލޭގެފާނު މަޝްވަރާއަކަށް ނާއްސަވާނެ. މި ދީނާ މެދުގަ މަޝްވަރާއެއް ނޯންނާނެ. މި މީހެއްގެ ޚިޔާލަކަށް ފިކުރަކަށް ﷲ ނިންމަވާ ކަމެއް ނޫން. ވަކި ކަމެއް ޙަރާމްވީ، އެ ކަމެއްގެ އަދަބަކީ މިއޭ. އެއަކަށް ނޯންނާނެ. މަޝްވަރާ މަޖިލީހެއް ނޫނީ، ރައްޔިތުންގެ މަޖިލީހެއް ނޫނިއްޔާ ވަކި ފިލޯސަފަރަކަށް ފެންނަ ގޮތެއް އެއީ ބާވާލެވިފަ ވަޙީ. އެކަމް މިހާރު މީ މަޝްވަރާގެ ވަގުތެއް. އެހެންވީމަ ﷲ އަންގަވާނީ، "وشاورهم في الأمر." ކަލޭގެފާނު އަޞްޙާބޭކަލުންނަށް މަޝްވަރާ ކުރަން ޖެހޭ ކަންކަމުގަ މަޝްވަރާ ކުރައްވާށޭ. އެއީ މަޝްވަރާގެ މަތިވެރި، ޝޫރާގެ މަތިވެރި ޤާޢިދާ ނުވަތަ އެ އުޞޫލަކީ އިސްލާމް ދީނުގަ ތަޢާރަފް ކޮށްދިން ކަމެއް. ވަރަށް ބޮޑަށް ބާރުއެޅިފައިވާ ކަމެއް. ކޮންމެއަކަސް މި ވަގުތުގަ އިބުނު ސަލޫލް ކީއްވެގެން ކީރިތި ރަސޫލާގެ އެހާ ބޮޑަށް ތާއީދު ކުރީ؟ މުނާފިޤުން ބޭނުމެއް ނުވާނެ ހަނގުރާމަޔަކަށް ވަންނާކަށް. މުނާފިޤުން ބޭނުމެއް ނުވާނެ ހަނގުރާމައިގެ ބައިވެރިވާކަށް އިސްލާމް ދީނާ އެއްކޮޅަކަށް. އިސްލާމް ދީނަށް ނަޞްރު ލިބިދާނެތީ. އެހެން އެމީހުންގެ ބޭރުފުށުން އިސްލާމްކަން ދައްކައިގެން އެތެރޭގަ ކުފުރު ފޮރުވައިގެން ތިބޭ ބައެއް. އެމީހުންނަށް އުފާވާނެ ކޮންމެވެސް ގޮތަކުން މުސްލިމުންނަށް ލަނޑެއް ލިބިއްޖިއްޔާ، މުސްލިމުންނަށް ދެރައެއް ލިބިއްޖިއްޔާ، މުސްލިމުން ބަލިވެއްޖިއްޔާ އެމީހުން އުފާކުރާނެ. އަޞްޙާބު ބޭކަލުންގެ ތެރޭގަ މާތް ﷲ މި އާޔަތުގައި އިޝާރަތް ކުރައްވާފަވާ އީމާންކަމާ އިސްލާމްކަމުގެ ތެދުވެރި ޞަޙާބީ، ބަދުރު ހަނގުރާމާގަ ބައިވެރި ނުވެވުނު ޞަޙާބީ، ومنهم من ينتظر، މާތް ﷲ އެބޭކަލުންގެ ތެދުވެރިކަން ދައްކަވަން، ތެދުވެރިކަން އިމްތިޙާނު ކުރައްވާނެ ވަގުތަކަށް އިންތިޒާރު ކުރެއްވި ބޭފުޅުން. އެބޭފުޅުން ވިދާޅުވި ﷲގެ ރަސޫލާއޭ، ތިމަންމެންގެ މީހުން މަދޭ. އެހެން ނަމަވެސް ތިމަންމެންގެ ހިތުގަ ޔަޤީންކަން އެބައޮތޭ، އީމާންކަން އެބައޮތޭ. ތިމަންމެންނަކީ ﷲގެ މަގުގަ ޖިހާދު ކުރުމުގަ ފަސްޖެހޭނެ ބައެއް ނޫނޭ. ތިމަންމެން ރަށު ތެރޭގަ ތިބެގެން ހަނގުރާމަ ކޮށްފިނަމަ، އެމީހުންގެ ހިތްވަރު ގަދަވާނެ، އެމީހުން ބުނާނެ، އެއްކަލަ މީހުން ފިނޑިވީއޭ، މުސްލިމުން ބިރުގަނެއްޖެ. އެހެންވީމަ ތިމަންނަމެން މަދީނާ ދޫކޮށްފަ މަދީނާގެ ރަށްބޭރަށް އުޙުދަށް ނުކުންނާނީ، އުޙުދަށް ނުކުމެ މައިދާނުގައި އެމީހުންނާ ބައްދަލު ކުރާނެ. އެހެނީ މުސްލިމުންނަށް ޔަޤީންކަން އޮވޭ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނަޞްރު ދެއްވަނީ ޢަދަދަކުން ނޫންކަން. އީމާންކަމާ ތެދުވެރިކަމަށްކަން އެކަލާނގެ ނަޞްރު ދެއްވަނީ. އިސްވެ އަޅުގަނޑުމެން ކިޔަވައިފިން ޞާލިޙުންގެ ބަގީޗާގެ މަތިވެރި ސިފައެއް، ޞަބުރު، ކެތްތެރިކަން. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ފެނިވަޑައިގެންނެވި، އެކަލޭގެފާނަށް ތަޖުރިބާ ކުރެވުނީ، އެކަލޭގެފާނަށް ފެނިވަޑައިގެންނެވި އަޞްޙާބު ބޭކަލުން އީމާންކަމުގައި އެބޭކަލުންގެ ތެދުވެރިކަން. އެބޭކަލުން އިސްލާމް ދީނަށްޓަކާ، އެބޭކަލުންގެ ޖާނާ މާލު އެއީ އެއްވެސް އެއްޗެއް ނޫންކަން، ﷲ އަށްޓަކާ އަގުހެޔޮ އެއްޗެއްކަން. އެހެންވީމަ އެކަލޭގެފާނު އަޞްޙާބު ބޭކަލުންގެ ޒުވާނުންގެ ޖޯޝް، އެ ހިތްވަރު ފެނިވަޑައިގެން، އެކަލޭގެފާނު އަދި އެބޭފުޅުންގެ މަޝްވަރާ ކީއްވެގެން މަދީނާގަ ނުތިބެންވީ، ނުކުންނަންވީ، ދުޝްމަނުގެ މާނަވިއްޔަތު ވަރުގަދަ ވެދާނެތީ އެ ބަލިކޮށްލުމަށްޓަކައި އެއީ އެންމެ މުހިއްމު އެއްކަންތައް. އެހެން ޙަދީޘްފުޅު ކުރެއްވި ނުކުންނާނީއޭ ތިމަން. އެއަށްފަހު އެކަލޭގެފާނު ގަނޑުވަރަށް ވަދެވަޑައިގެން، ހަނގުރާމައިގެ ތައްޔާރީވެވަޑައިގެން ނުކުމެވަޑައިގެންނެވިއިރު އަޞްޙާބު ބޭކަލުން ތިއްބެވީ ކުޑަކޮށް ކަންބޮޑުވެފާނެކަން. ތިމަންނަމެން އަނެއްކާ ކިހިނެއް މި ހެދުނީ؟ ތިމަންމެންނަށް އެކަލޭގެފާނަށް ފޯސް ކުރެވުނީ ހެއްޔޭ؟ މަޖުބޫރު ކުރެވުނީ ހެއްޔޭ؟ އެކަލޭގެފާނު ދެކެވަޑައިގަންނަވާ ގޮތް ނޫން ގޮތަކަށް ކަންތައް ކުރަން. ހިނގާށޭ އެކަލޭގެފާނު އަލުން މަޝްވަރާ އަރުވަން، އެކަލޭގެފާނު ނިންމަވާ ގޮތަށް ކަންތައް ކުރަން. ރަސޫލު ޞައްލަﷲ ނުކުމެވަޑައިގަތުމާއެކު ޞަޙާބީ ބޭކަލުން، އެބޭކަލުން އީމާންކަމުގެ ތެދުވެރިކަމުން، އެބޭކަލުން ޖެހިލުންވެ ބިރުގަނެ ކުޑަކުޑަ ކަމަކުން ވެސް އީމާންކަމަށް ބުރުލެއް އަރާފާނެތީ. އެއީ ތެދުވެރިކަމުގެ މާނައަކީ. އިސްލާމްކަން އީމާންކަން ގެއްލޭކަށް ބޭނުމެއް ނުވާނެ. އިންސާނެއްވީމަ ޣަފްލަތު އައިސްދާނެ. އިންސާނެއްވީމަ ކުށެއްގަ ޖެހިދާނެ. އިންސާނެއްވީމަ ހަނދާން ނެތިދާނެ. އިންސާނެއްވީމަ އެހެން ކޮންމެ ކަމެއް ވެސް ވެދާނެ ކަމަށް. އީމާންކަމާ އިސްލާމްކަން ދޫކޮށްލާކަށް، އެއާ ދުރަށްދާކަށް، އޭގަ ޝައްކެއްވާކަށެއް ބޭނުމެއް ނުވާނެ. އަޞްޙާބު ބޭކަލުން ދެންނެވީ ﷲގެ ރަސޫލާ، ކަލޭގެފާނު އަނެއްކާ ތިމަން ބޭކަލުން މަޖުބޫރު ކުރުވީމަ، ތިމަން ބޭކަލުންނަށް މާ ގިނަ ކިޔުނީމަ، މި މަޖުބޫރުވެގެންތޯއޭ ތިހެން ތި ހައްދަވަނީ؟ ކަލޭގެފާނު ދެކެވަޑައިގަންނަވާ ގޮތަށް، ބޭނުންވެވަޑައިގަންނަވާ ގޮތަށް ތިމަންމެން ތައްޔާރަށް މަދީނާ ތެރޭގަ ތިބެގެން ވެސް ހަނގުރާމަ ކުރަން. ޙަދީޘްފުޅު ކުރެއްވީ، ނަބީ ބޭކަލަކަށް އެކަށީގެން ނުވޭ އެބޭކަލަކު ވަކި ގޮތަކަށް ކަންކުރަން ނިންމަވާފަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަކީލުކޮށްގެން ޢަޒުމް ކުރުމަށްފަހުގަ ދެން އެ ޢަޒުމް ބަދަލު ކުރާކަށް. މާތް ﷲ ނިންމަވާ ނިންމެވުމަކަށް ދެން އިންތިޒާރު ކުރާނެ. އެއީ ﷲ އަންގަވާފަނީ، فإذا عزمت فتوكل على الله. ކަލޭގެފާނު ޢަޒުމް ކުރައްވައިފިނަމަ ދެން ﷲ އަށް ވަކީލު ކުރާށޭ. ހިސާބު ނިމުނީ. ރައުޔު ބަދަލު ކުރުމެއް ނޯންނާނެ ދެނެއް. ނުކުމެވަޑައިގެންނެވި. ދޮގުވެރިން ފާޅުވާ ތަންތަން އަންނާނެ، ހާދިސާތައް އަންނާނެ އިމްތިޙާނުގެ ވަގުތު. ހަނގުރާމަޔަށް އުޙުދަށް ނުކުމެވަޑައިގަންނަވަން ފެއްޓެވީމަ ވަކި ހިސާބަކުން މަގުމަތިން އިބްނު ސަލޫލް ހުއްޓުނީ. ތިމަންނަ ދިން މަޝްވަރާ ގަބޫލު ނުކޮށް، މާ ކުޑަ، މާ ޒުވާން ޅަ ކުދިންތަކެއްގެ މަޝްވަރާއެއް ގަބޫލު ކުރީ ކަލޭގެފާނު. އެހެންވީމަ ތިމަންނެއް ނުދާނަމޭ ތިމަންނަގެ މީހުންކޮޅު މަރާކަށެއް ގޮވައި. ތިމަންނަ، ތިމަންނަގެ ގަބީލާ، ތިމަންނަގެ ބަސްއަހާ ހުރިހާ މީހުން އަނބުރާ އެނބުރި މަދީނާއަށޭ ދާނީ. ސުބްޙާނަﷲ. އޭނައަކީ ޤަބީލާއެއްގެ ސައްޔިދެއް، ޤަބީލާއެއްގެ ވެރިއެއް. އެހެންވީމަ، ވެރިމީހާގެ ދަށުން މަސައްކަތް ކުރާ މީހުންތައް، ވެރިމީހާއަށް ތަބާވާ މީހުން، އޭނައާއެކުގަ އަނބުރާލާފަ ދިޔަ 300 މީހުން އޭނަގެ އަމުރަށް ކިޔަމަން ވީ. ސުބްޙާނަﷲ. އެ ހުރިހާ އެންމެންނަކީ މުނާފިޤުން ވެސް ނޫން. ޢާއްމު މުސްލިމްގެ މަޢުނަވިއްޔަތު ދަށްކޮށްލުމަށްޓަކާ އޭނާ އެންމެ ނުރައްކާތެރި، އެންމެ ނާޒުކު ވަގުތުގަ މަސައްކަތް ކުރި. ދުޝްމަނުން އައިސް އުޙުދުގަ މުސްލިމުން ހަނގުރާމައެއް ނުކުންނަނީ 1000 މުސްލިމު. އޭގެ ތެރެއިން މީނަ ހަނގުރާމަ ނުކުރަން، ހަނގުރާމާގަ ބައިވެރި ނުވަން ވާހަކަ ދައްކާ، ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އޭނަ ބުނި ގޮތް ނުހަދާ، އޭނަގެ މަޝްވަރާ ގަބޫލު ނުކުރި ކަމަށް ހަދާފަ، މުޅި މައްސަލަގަނޑު ނުބައިކޮށްގެން، އޭނަގެ މީހުންގެ ތެރޭގަ މައްސަލަގަނޑު ބޮޑުކޮށްގެން، މީހުންތަކެއް ގޮވާ އަނބުރާ 300 މީހުން ހަނގުރާމަ ކަޓުވާ. ސުބްޙާނަﷲ. މަޢުނަވިއްޔަތަށް އަސަރު ކުރާނެ ކަމެއް އެއީ. 300 މީހުން 1000 މީހުންގެ ތެރެއިން ދިޔަ. މައްކާއިން 3000 މީހުން އަތުވެއްޖެ. އެކަމަކު ވެސް ތެދުވެރިންނަކަށް އެމީހުންގެ ޢަޒުމު ނުގުޑާނެ. ތެދުވެރިންގެ މަޢުނަވިއްޔަތު ގެއްލިގެން ނުދާނެ. އަޞްޙާބުބޭކަލުން ކުރިއަށް ވަޑައިގެން އެ ހަނގުރާމައިގަ 70 ޞަޙާބީން ގާތްގަނޑަކަށް ޝަހީދުވެގެން ދިޔަ. މުސްލިމުން އިމްތިޙާނު ކުރެވުނު އިންތިހާޔަށް. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ޢާއިލާ އިމްތިޙާނު ކުރެވުނު. އެކަލޭގެފާނުގެ ބޮޑުބޭބެ ޙަމްޒާ ރަޟިޔަﷲ ޢަންހު ޝަހީދުވެވަޑައި. އެހިނދު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އުޙުދުގެ ހަނގުރާމައިގެ ވާހަކަ ޤުރްއާނުގަ ބާވާލެއްވިއިރުގަ، އެކަލޭ ތެދުވެރިންނާ ދޮގުވެރިންގެ ވާހަކަ ގެންނަވާފަ. أفحسبتم أن تدخلوا الجنة ولما يعلم الله الذين جاهدوا منكم ويعلم الصابرين. ކަލޭމެން ހީކުރަނީ ޝަހާދަތް ދުލުން ކިޔާލައިގެން ސުވަރުގެ ވަންނާނެ ކަމަށް؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކަލޭމެންގެ ތެރެއިން ޙައްޤުގަ ތިބި މީހުން، ތެދުވެރިންނާ ދޮގުވެރިން، ﷲގެ މަގުގަ ޙައްޤު ގޮތުގަ މަސައްކަތް ކުރާނެ މީހުންނާ ބޭރުފުށުން އެކަން ދައްކައިގެން އުޅޭ މަކަރުވެރިންނާ ވަކި ނުކުރަނީސް. ބައެއް އާޔަތްތަކުގަ އައިސް އޮންނަނީ ޠައްޔިބު، ޠާހިރު، މި ސާފު އެއްޗިއްސާ ނަޖިހާ މި ދޭތި ވަކިނުކޮށް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކަލޭމެންގެ ކަންތައް ނިންމަވާނެ ކަމަށް ހީކުރޭ؟ ނޫން، ނޫން. އެހެނެއް ނުވާނެ. ޝަހާދަތް ދުލުން ކީމައި ވަރަށް ބޮޑު ހެކިބަހެއް. ﷲ ދެނެވޮޑިގަންނަވާ. އެކަލާނގެ ޢިލްމަކަށް އަދި ނުނިންމަވާ. އެކަލާނގެ އަޅުގަނޑުމެން އިމްތިޙާނު ކުރައްވާ، އަޅުގަނޑުމެންގެ ތެރޭގަ ތިބި ތެދުވެރި މުއުމިނުންނާ ދޮގުވެރިންނާ އަޅުގަނޑުމެންގެ ތެރެއިން ފާޅުވެ ބަޔާންވެ އެނގެންދެން. ތަބޫކު ހަނގުރާމައިގެ އިސްވެދިޔަ ޙާދިސާތަކުގައި އެ ދޮގުވެރިންނާ ތެދުވެރިންގެ ވާހަކަ. ހަނގުރާމައިގަ ބައިވެރި ނުވި މީހުންގެ ތެރޭގަ ތިން ތެދުވެރިން ތިބި. އެ ތިން ތެދުވެރިން ބޮޑު އިމްތިޙާނަކަށް ކުރިމަތިލި، އެކަމަކުވެސް ތެދުވެރިކަމުގަ ހިފެހެއްޓި. އެހެންވެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެބޭފުޅުންގެ ތަޢުރީފް ކުރައްވަނީ. وكونوا مع الصادقين. އޭ އީމާންވި މީސްތަކުން، ތިޔަބައިމީހުން ތެދުވެރިންނާ އެކުގަ ވާށޭ. ތެދުވެރިންގެ ޖަމާޢަތުގަ ވާށޭ. ލޮބުވެތި އަޚުން، އެއީ ޞާލިޙުންގެ ބަގީޗާއެކޭ. ބައްލަވާ ރަސޫލު ބޭކަލުންނާ ނަބީ ބޭކަލުންގެ ތެދުވެރިކަމުގެ ބޮޑުކަން. މައްކާގެ މުޝްރިކުން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމާ މެދުގަވެސް އެމީހުން ހުސް ތެދު ހެދީކީ ނޫން. ނަމަވެސް، މިދަންނަވަނީ ތެދުގެ އަގުހުރި މިންވަރު. އަބޫ ސުފްޔާނު ހިރަޤުލްގެ ދަރުބާރުގަ ހިރަޤުލްއަށް ރަސޫލާ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ފޮނުއްވި ސިޓީފުޅު ކިޔުމަށްފަހުގައި ޙައްޤު ތެދު ރަސޫލެއްތޯ ބެއްލެވުމަށްޓަކާ ކުރި ސުވާލުތައް ބުނީ، ކޮންކަމަކަށް އެކަލޭގެފާނު އަމުރު ކުރަނީ ކަލޭމެންނަށް؟ އަބޫ ސުފްޔާނު ބުނީ، كان يأمرنا بالصلاة. ތިމަންމެންނަށް އަމުރު ކުރޭ ނަމާދު ޤާއިމް ކުރަން. والصدق، ތެދު ހެދުމަށް، ތެދުވެރިވުމަށް. ތެދުވެރިވުމަށް އަމުރު ކުރައްވައި. والعفاف، ޢިއްފަތްތެރިކަމަށް އަމުރު ކުރައްވައި. والصلة، ޢާއިލީ ގުޅުން ދަމަހައްޓަން އަމުރު ކުރައްވައި. އެ ދުވަހު ރަސޫލާގެ ޙައްޤުގަ ބުނި ވާހަކަތައް ހުސް ހުރިހާ ވާހަކަ ދައްކާ ނުކުމެ ބުނީ ތިމަންނަ ދޮގުހަދާނެ ތަންތަން، ދޮގުހަދަން ބޭނުންވި ތަންތަން މިއަދު އައި. ރަސޫލާގެ އެއްކޮޅަށް ވާހަކަ ދައްކަން ބޭނުން ނުވި. އެކަމަކުވެސް ތިމަންނަ ތެދަށް ބުނީ، ދޮގު ނުހެދީ. ތިމަންނަ މިއަދު ދޮގު ހެދި ނަމަވެސް، ފަހުން ތިމަންނަގެ ދަރިފަސްކޮޅަށް ވެސް އެ މަލާމަތް ރައްދުވާނެ. އެއީ މަލާމަތް ލިބޭ ކަމެއް ނެތް. މިއަދު އެންމެ ބޮޑު ނުރައްކާތެރި ކަމަކީ ތެދުވެރިކަން. އަޅުގަނޑުމެންގެ ތެރޭގަ ތެދުވެރިކަމުގެ އަގު ގެއްލިފަ އޮތުން. ތެދުވެރިކަމަކީ އެއްވެސް މުހިއްމު ކަމެއް ނޫން، އަމާނަތްތެރިކަމަކީ އެއްވެސް ޚާއްޞަ ކަމަކަށް ނުވޭ. އެހެނީ އަޅުގަނޑުމެންނަށް ގަބޫލު ކުރެވުނީ ނޫނީ އަޅުގަނޑުމެންގެ ތެރޭގަ ގަބޫލު ކުރަނީ އެންމެންވެސް ދޮގު ހަދާނެ. ބައެއް މީހުންގެ އާދަޔަކީ ފުރަތަމަވެސް ފެނުނީމަ، ވާހަކަ ދައްކަން ފެށުނީމަ، އަހާލީމަ ފުރަތަމަވެސް ދޮގެއް ހެދުން. ފުރަތަމަވެސް ދޮގެއް ހެދުން. އެއީ އާދަޔަކަށް. މަޖަލަށް ދޮގު ހަދަން. މަޖަލަށް ސަކަރާތް ޖަހަން. ސަކަރާތަކަށް ދޮގު ހަދަން. މުނިފޫހިފިލުވަން ދޮގު ހަދަން. ދޮގުގެ ގެއްލުން، އޭގެ ނުރައްކާތެރިކަން އަޅުގަނޑުމެންނަށް އިސްވެދިޔަ ޙަދީޘުން އެނގިއްޖެ. ﷲ ގެ ޙަޟްރަތުން ކައްޛާބެއް ގޮތަށް ލިޔެވޭ ކަމެއް. ރަސޫލު ބޭކަލުންނާ ނަބީ ބޭކަލުން ތެދުވެރިވީމަ، އެ ތެދުވެރިކަމުގެ ނަތީޖާއެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ލޯބި، އެކަލާނގެ ލޯބި އިންސާނަށް ލިބެނީ. އަބޫ ހުރައިރާ ރަޟިޔަﷲ ޢަންހު ވިދާޅުވަނީ، ކީރިތި ރަސޫލާ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ކިޔާދެއްވިއޭ، ނަބީ ބޭކަލުންގެ ތެރެއިން ނަބީ ބޭކަލަކު ﷲ ގެ މަގުގަ ޖިހާދަށް ނުކުމެވަޑައިގަތީ. އެކަލޭގެފާނުގެ ޤައުމަށް އެކަލޭގެފާނު ވިދާޅުވި، އަލަށް ކައިވެނިކޮށްފަ އެ އަންހެން މީހާޔާ އެކުގަ ދިރިއުޅުމެއް ފަށަން ރޭކުރަން ތައްޔާރަށް ހުރި މީހަކު، ވާނީކީ ކައިވެންޏަށް ތައްޔާރުވެފަ. ދެން އަލަތު ކައިވެނީގެ ފުރަތަމަ ދުވަސްކޮޅު ވަރަށް ޚާއްޞަ ދުވަސްކޮޅެއް ތާ. އެކަމަށް ކައިވެންޏަށް ތައްޔާރުވެފަ ހުރި މީހަކު ތިމަން ކަލޭގެފާނާ އެކުގަ ހަނގުރާމައެއް ނުކުމެގެން ނުވާނެ، ޖިހާދަށް ނުކުމެގެން ނުވާނެ. ހަމަ އެގޮތަށް ގޭ އިމާރާތް ކުރަމުން ގޮސް އެގޭގެ ފުރާޅު، ހަމަފަން އަޅާ ފުރާޅު އަޅާ އެގެޔަށް ވަންނަން ތައްޔާރުވެ، އެ ހިސާބަށް ގޮއްސަ ހުރި މީހަކު ތިމަން ކަލޭގެފާނުގެ ފަހަތުން އައިސްގެން ނުވާނެ. ބަކަރި ކަނބަޅި ނަޢަމް ސޫފިތަކެއް ގަނެ، އޭއްޗިހި ބަނޑުބޮޑުވެ، އޭއްޗިހި ވިހާނެ ދުވަހަކަށް އިންތިޒާރު ކުރަން ހުރި މީހަކު ތިމަން ކަލޭގެފާނު ފަހަތުން އައިސްގެން ނުވާނެ. ދުނިޔަވީ މި ކަންކަމުގެ އިންތިޒާރު އޮތް މީހަކު، މި ކަންކަމަށް ބޭނުމެ، މި ކަންކަމުގެ އިންތިޒާރު ހުރި މީހަކު ތިމަން ކަލޭގެފާނު ފަހަތުން އައިސްގެން ނުވާނެ. ތިމަން ކަލޭގެފާނުގެ ލަޝްކަރުގަ ބައިވެރިވާނީ ފަހަތަށް އެނބުރި ބަލާލަން ނުޖެހޭ، ﷲ ގެ މަގުގަ މިދާ ގޮތަށް ގޮސް ޝަހީދުވާން ތައްޔާރަށް ތިބި މީހުންނޭ. ރަށުގަ ގެއަޅަން ފަށާފަ މެދު ކަނޑާލާފަ އާދެވުނީ ދެން އެ ޚިޔާލުގަ މަރުވެދާނެތީ ބިރުން. މުދާތަކެއް އޯޑަރު ދީފަ އެއްޗިހިތައް ގަންނަންވާއިރު ރަށަށް ނާދެވިދާނެ. އެ ވިޔަފާރި ބަނގުރޫޓު ވެދާނެތީ ބިރުން. ނޫނިއްޔާ ކައިވެނި ކުރަން އުޅޭ ކުއްޖާ ގެއްލިދާނެތީވެ އެކަމާ ކަންބޮޑު އެކަހަލަ މީހަކަށް ޖިހާދެއް ނުކުރެވޭ. އެމީހަކު ތިމަން ކަލޭގެފާނު ފަހަތުން އައިސްގެން ނުވާނެ. ސުބްޙާނަﷲ. އެކަލޭގެފާނުގެ ޝަރުޠުތަކާ އެއްގޮތަށް އެކަލޭގެފާނުގެ ޤައުމު މުޖާހިދުންގެ ލަޝްކަރެއް ތައްޔާރު. ޢަޞުރު ނަމާދަށްފަހު އެކަލޭގެފާނު ޢަޞުރު ވަގުތު އެކަލޭގެފާނު އެ ޤައުމަށް ހަމަލާ ދިނުމަށްޓަކާ ތައްޔާރުކުރި. ނަމާދު ވަގުތު، ޢަޞުރު ނަމާދު ވަގުތުގެ އެކަލޭގެފާނު އެ ރަށާ ކައިރިވި. އެއަށްފަހުގަ އެކަލޭގެފާނު ވިދާޅުވަނީ، އިރަށް މުޚާޠަބްކޮށް ވިދާޅުވަނީ، إنك مأمورة وأنا مأمور. ތިބާޔަކީ ﷲ ގެ އަމުރު ހިނގާ އެއްޗެކޭ. ތިމަންނަވެސް މީ ﷲ ގެ އަމުރުފުޅަށް ހިނގަންޖެހޭ މީހެކޭ. ހައްދަވާ ބޮޑުކުރެއްވި އިލާހޭ، އިރު ހިފަހައްޓާ ދެއްވާ، މަޑުކޮށް ދެއްވާނދޭވެ. އެހެނީ، ޢަޞުރު ފަހުން ވަރަށް އަވަހަށް އިރު އޮއްސޭނެ. އޭގެ ކުރިން އެކަލޭގެފާނު ބޭނުން ހަމަލާދޭން، އޭގެ ކުރިން އެކަލޭގެފާނު ބޭނުން ﷲ ގެ ނަޞްރު. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ރަސޫލާ، އެ ނަބީ ބޭކަލަށް އިރު އެއިން ހިސާބަށް ހުއްޓުވާ ދެއްވި، ދުނިޔޭގެ ހިނގުން ހުއްޓުނީ، ޢަޞުރު ވަގުތު އެކަލޭގެފާނު ހަމަލާ ދެއްވި، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ޤައުމު ފަތަޙަކޮށް ދެއްވި. ޣަނީމާ މުދާ އެއްކުރެވިއްޖެ. ޣަނީމާ މުދާ އެއްކުރެވިގެން، ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ކުރީގަ މާތް ﷲ ޣަނީމާ ޙަލާލެއް ނުކުރައްވާ. ދުޝްމަނުން ދޫކުރާ މުދާ މައިދާނަށް ހަނގުރާމައިގަ އެމީހުން ބަލިވެގެން ފިލައިގެން ދާއިރުގަ ނުވަތަ ބަލިވާއިރު އެމީހުންގެ މުދާ މުސްލިމުންނަށް އެއީ ޣަނީމާއެކޭ. ޣަނީމާ މާތް ﷲ ޙަލާލެއް ނުކުރައްވާ ކުރީ އުންމަތްތައް. އެހެންވީމަ ނަބީ ބޭކަލާ އަދި ރަސޫލާ އެބޭފުޅުން ހައްދަވާ ގޮތަކީ އެ މުދާ އެއްކުރުމަށްފަހުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަލިފާން ފޮނުއްވާ، އެ އަލިފާން އެއްކޮށް އެ މުދާތައް ނުވަތަ އެއްޗިހިތައް ކައިލަނީ. އެއްޗިހިތައް ނިންމާލަނީ. ތެދުވެރި ޖިހާދު، އެ ރަސޫލު ބޭކަލުންނާ އެ ބޭކަލުންނަށް ތަބާވާ އެ ލަޝްކަރުގެ ތެދުވެރިކަން އެނގެނީ އެ ހިސާބުން. އޭގަ ވައްކަން ކުރާނަމަ، އޮޅުވާލާނަމަ، މަކަރު ހަދާ މީހުން އުޅޭނަމަ، ޣަނީމާއިން ވައްކަން މި ސިއްރުން ނަގާ މީހުން އުޅޭނަމަ، އެ އަލިފާން އައިސް ކައެއް ނުލާ. ޣަނީމާ އެއްކުރެވިއްޖެ، އަލިފާން އަތުވެއްޖެ، އެކަމަކު އެ މުދާތައް ކައެއް ނުލި. މުދާތައް އަންދައެއް ނުލި. ﷲ ގެ ނަބިއްޔާ ވިދާޅުވެއްޖެ، ކަލޭމެންގެ ތެރޭގަ އެބައުޅޭ ޚިޔާނަތްތެރިވެފަ ތިބި މީހުން. ކޮންބައެއްހޭ ތެދު ހަދާށޭ. ތިމަން ކަލޭގެފާނުގެ އަތްމައްޗަށް ބައިޢަތު ކޮންމެ ޤަބީލާއަކުން މީހަކު. ޤަބީލާއަކުން މީހަކު އައިސް އެކަލޭގެފާނުގެ އަތްޕުޅުގަ އަތްލަނީ އެދިޔަ ގޮތަށް ގޮސް އެއް ޤަބީލާއަކުން މީހަކު އަތްލުމުން އޭނަގެ އަތް ތަތްލި. ވިދާޅުވީ، ކަލޭމެންގެ ތެރޭގެ ޣުލޫލު ވަނީ ކަލޭމެންގެ ތެރެއިންނޭ މި ޣަނީމާ މުދާގަ ޚިޔާނަތްތެރިވީ. ޚިޔާނަތްތެރި މީހުން ކޮބާހޭ؟ މުޅި ޤަބީލާގެ އެންމެން ތިމަން ކަލޭގެފާނަށް ބައިޢަތު ހިފާށޭ. ފަހަރަކު މީހަކު ބައިޢަތު ހިފަމުން އެދިޔަ ގޮތަށް ގޮސް ދެ މީހެއް ނުވަތަ ތިން މީހެއްގެ އަތް އެކަލޭގެފާނުގެ އަތްޕުޅުގަ ހަރުލާފި. ވިދާޅުވީ، ކަލޭމެންނޭ ޚިޔާނަތްތެރި، ކޯއްޗެހޭ ކަލޭމެން ފޮރުވި އެއްޗެއް ގެންނާށޭ. އެއަށްފަހު އެމީހުން ގެނައީ، އެމީހުން ފޮރުވާފައި އެއްޗަކީ ގެރި ބޮލެއް ވަރުގެ ރަންގަނޑެއް. އައްލާހު އަކްބަރު. ގެނައުން އެ ނަބިއްޔާގެ ތެދުވެރިކަމުގެ މިންވަރަކީ މި ދުނިޔޭގަ އަގުހުރި މުދަލެއް. އެކަމަކު އައްލާހުގެ އަމުރުފުޅު. ޣަނީމާ މުދާތަކުގެ ތެރެއިން އެއްކަލަ ގެރި ބޮލެއް ވަރުގެ ރަންގަނޑު އެއްލަވާލެއްވި ބޭއްވެވި ބޭއްވުމުން އަލިފާން ހުރިހާ އެއްޗެއް ވެސް ކާލެވި. ސުބްޙާނައްލާހް. ނަބީ ބޭކަލުންގެ ތެދުވެރިކަން ހުރި މިންވަރު. އެބޭކަލުން އައްލާހަށްޓަކާ އިޚްލާޞްތެރިވާ މިންވަރު. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅު ކުރެއްވީ، ކުރީގެ މީހުންނަށް މާތް އައްލާހު ޣަނީމާ ޙަލާލެއް ނުކުރައްވައި. އެކަމް ތިމަންކަލޭގެފާނުގެ އުއްމަތް އެ ކުރީގެ އުއްމަތްތަކަށްވުރެ މާއްދީ ގޮތުން ނިކަމެއްޗޭ. އެހެންވީމާ، އައްލާހު ސުބްޙާނަހު ވަތަޢާލާ ޣަނީމާ ތިމަންކަލޭގެފާނަށް ޙަލާލުކޮށްދެއްވީ. ތެދުވެރިކަމަކީ ލާޒިމް ކަމެއް. އަޅުގަނޑުމެން ކުރާ މަސައްކަތެއްގަ، އަޅުގަނޑުމެންގެ އީމާންކަމުގަ، އަޅުގަނޑުމެންގެ ބަހުގަ، އަޅުގަނޑުމެންގެ ޢަމަލުގަ، އަޅުގަނޑުމެން ކުރާ މަސައްކަތެއްގަ އަޅުގަނޑުމެން ތެދުވެރި ވެއްޖެ ނަމަ، އައްލާހުގެ ބަރަކާތް އެކަމެއް އަންނާނެ. އެހެންވެ ޙަދީޘްފުޅު ކުރަނީ، البيعان بالخيار. ގަނެވިއްކާ ދެމީހުން، މުޢާމަލާތަކާ ޑީލަކަށް އަރާ ދެމީހުން ވަނީ އިޚްތިޔާރު ލިބިގެންނޭ އެ މުޢާމަލާތް ކުރިއަށް ގެންދިއުމާ އުވާލުމުގަ. حتى يفترقا، އެ ދެމީހުން އެ މުޢާމަލާތް ނިންމާފަ ވަކިވެއްޖައުމަށް ދާންދެން. فإن صدقا وبينا بورك لهما في بيعهما. އެ ދެމީހުން، މުޢާމަލާތުގެ ދެމީހުން ތެދުވެރި ވެއްޖެނަމަ، އަދި ސިއްރުކުރުމެއް ނެތި، އޮޅުވާލުމެއް ނެތި، ބަޔާންކޮށް ރަނގަޅަށް ތެދުވެރިކަމާއެކުގަ މުޢާމަލާތް ކޮށްފިނަމަ، އެ ދެމީހުންގެ އެ މުޢާމަލާތުގެ އެ ދެމީހުންގެ ވިޔަފާރީގަ މާތް ﷲ ބަރަކާތް ލައްވާނެ. އެކަމަކު، وإن كتما وكذبا محقت بركة بيعهما. އެކަމަކު، ދޮގު ހަދާ، އޮޅުވާލާ، މަކަރު ހަދާ އެހެން ވެއްޖިއްޔާ، އެ މުޢާމަލާތުގަ ބަރަކާތް ކެނޑިގެން ދާނެ. ސުބްޙާނަﷲ. އަޅުގަނޑުމެންނަށް މުދާގެ އަދަދު ގިނަ، ރުފިޔާގެ އަދަދު ގިނަ ނަމަވެސް، އަޅުގަނޑުމެންގެ ޙަޔާތުގަ ދިރިއުޅުމުގަ މާއްދިއްޔަތުގަ ނުފޯރައިގެން އެންމެން ވެސް، ހުރިހާ އެންމެން ވެސް ޝަކުވާގަ، ހުރިހާ އެންމެން ވެސް ހާސްވުމާ ކަންބޮޑުވުމުގަ. ސަބަބަކީ، އަޅުގަނޑުމެންގެ މުޢާމަލާތް ކުރާ މީހުންތައް މުޢާމަލާތުގަ ތެދުވެރިއެއް ނޫން. އޮޅުވާލުމާ، މަކަރު ހެދުމާ، އެގްރިމެންޓުތަކުގަ މަކަރު ހެދުމާ، އެއްބަސްވުންތަކުގަ މަކަރު ހެދުމާ، މަސައްކަތް ފެށުމަށްފަހުގަ މަސައްކަތް އަދާ ނުކޮށްދިނުމާ، އޭގަ އޮޅުވާލުމާ، އެއްބަސްވާ ގޮތަށް ކަންތައް ނުގެންދިޔުމާ ގޮސް ބައިވަރު މަކަރާ ހީލަތްތައް ދޮގު. އޭގެ ސަބަބުން އަޅުގަނޑުމެންގެ މުޢާމަލާތްތައް، އަޅުގަނޑުމެންގެ މި ޒަމާނުގަ އަޅުގަނޑުމެންގެ މުޖުތަމަޢުތަކުގަ މުޢާމަލާތްތަކުގަ ބަރަކާތް ނެތި. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން އެންމެންނަށް އަޅުގަނޑުމެންގެ އީމާންކަމާ އިސްލާމްކަމުގަ ތެދުވެރިކަން ނަސީބު ކުރައްވާށި. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަކީ އަޅުގަނޑުމެންގެ ބަހާ ޢަމަލުގަ ތެދުވެރިކަން ނަސީބު ކުރައްވާށި. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން އެންމެންނަށްވެސް އީމާންކަމާ ތެދުވެރި އީމާންކަމަކާ ތެދުވެރި އިސްލާމްކަމެއް ނަސީބު ކުރައްވާށި. ﷲ ތަބާރަކަ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ދެ ދުނިޔޭގެ ބާއްޖަވެރިކަން ނަސީބު ކުރައްވާށި. وآخر دعوانا أن الحمد لله رب العالمين.